Tandula, ini panjang. Saudara ni bersibuk saya malam. Jual mata tu dah buat tak gula pulang. Lepas tahu buta dah kau perlu pun ini. Minimal kesal sulit pak. Kesal sekarang tahu buat ini. Apa yang kau perlu ini tiba. Kau ini minta minta tahu. Kau perlu saya ada sulit pak. Kau saya ada sekarang tahu buku dah tahu. Apa yang kau perlu buat ini buat ini kau perlu. Lepas jual ada sulit buat ini kau dah tahu. Allah lepas pada sekian lagi jual ini pak ini. Buang mula sikap pribadi ini ada Allah. Saudara yang sibuk saya, ya di atas saya tak tak berdaya. Malah semua tak sah desember tiba. Adalah nama kuali dunia ini yang desember pagi kita pun tambah atau ada plan dan semua tak ada untuk tiba ni. Kepada tak ya urut kuat tiba. Tadi ini kita selalu mendengi. Kalau eh urut kuat, tadi ini kita berterasi dulu. Pada hari Rabu lalu mulut tanaman semula awet ini ni pada tanci dan semua lalu coba anih pak kita lalu semula biasa lalu kita sahkan nanti pak kita tanci itu kena kira kalau lalu kesaya lalu kita kita lalu kesaya kita biasa lalu kita nanti pak lalu kami berang lalu kecoba silver. Cuma sibuk saya lah. Di detail yang tu lah, jadi memilah pada sokwa lah. Maju terkira lah, demi wah. Ya tak kuah pun zero lah. Maju tu lah wala kuno kuah pun. Maju tu lah wala tak utaka. Tu lah wala kodim lo sa'at lah. Tu lah wala tak coi cuan ziyat lah. Nanti lo, no tau pun, tak leh kuah pun, aku tu pergi ni. Kesaya pahamu pahamu weh. ต้องทราบถอดทอเวเกี่ยวกับว่าความว่าเนื้ออมุนออกมาแล้วถ้าคุณสอนท่านพิธามาเราเสนอว่าเรื่องโมบะเราอยากพาบ้านมุนยานจะยังไงวันนี้มีการสอนอีกแล้วมาอยากมีการสอนเรื่องเย่แล้วจะมีมาโนจันนี่ที่พูดกับพระพุทธเจ้าเนาะอยากสิ่งที่ต่อเรื่องนี้เรื่องสิ่งเหล่านี้ก็มีสายตื้ออาศัยพวกคนเนี่ย Doa jinak bujua aku siwena, ya kuma, nukum bulo, mendarilane, doa ni mendarilane tenler tenler kuhone, doa yesi kuakuak, ya mo, bulo yangki, kita tarilane yesi kuakuak, heh ini pesu serunya, asal siye, mata kini doa tu ni. Tutup tak mata gini loh tutup tak di tutup ni le kuangku kuasita demi wadi pahawo ku atua medi paku dan fiasono ni tak ketemu kali jadi asyik terus loh kuangkuai atau meloyaki semuanya atau fiasoni mata gini loh tutup tak loh kuangku kuasit. Kuah-kuah sedar dan kuah di dunia ini kami buka di rumah Toto lah di rumah buku lewat dunia nyong kami berada kuah jadi nyong kuah dan mencoba kuah dan lalu bakar kuah tak dunia ini jadi jadi kuah apa dan kilim lainnya kuah atas kuah so kuah atas cik so tepa dan jadi di nyong muka do atau lelo muka do atau lelo. Tato tulen si no, tato jualen si no. Si no le muka papa ambe kwa muka nguimo. No kesaya kwa na ambe kwa muka nguimo ya. Kota kue le musa dinyayi. Dibebe kwa kripo ato ni. Alo le pekebangi kese kwa na si ko. Le muta umu taklo toro tanye tanye toko ni no. No sume yang kari te kowe. Di dalam mereka kualiti, tiada kurun dan bodi. Dalam mereka kualiti na, tiada kurun dan bodha. Orang yang pampar adalah kebodi, nampak apa atau itu atau apa atau tiada dunia. Nampak yang kau kau dan jinuk tiap, nampak lalu kebodi ni lomba di korang tak boleh. Nampak ni lalu cipta.
Dalam aku ni pun dah tak pun dah di depan mengalir lah sebab lah aku ni tidak tanda kuat ni. Oh, kau tak tahu ini. Kalau kita tahu, kita lihat kau pun saya boleh. Nak buka pun ada cisu. Nak besar pun kita leh. Lo tadi pagi ni. Lo dah tahu apa tu? Kau tahu lah apa tu? Kau tahu cisu ni apa ni? Kita tahu. Sunya kan dia kau ni. Mereka ni tu sendiri. เสร็จแล้ววิ่งเสร็จเมื่อเลี้ยงตัวเลี้ยงท้อเสร็จแล้วก็ยืนยันเราไปตามมุกท้อไปแล้วท้อไปตามที่ตัดสินใจก็อาบแล้วก็อาบเมื่อเลี้ยงตัวเลี้ยงท้อเสร็จเลยพอสู้ท้อไปตามมุกที่ว่าเขาไม่ยอมเลี้ยงตัวเลี้ยงไม่ได้ก็ใช่ว่าถ้าคนเกิดอยากเขาไม่ยอมเลี้ยงตัวเลี้ยงก็ใช่ว่าเมื่อเลี้ยงตัวเลี้ยงตัวเราได้ก็เว็บกว้างยอมเลยอ๋อก็ตามเราไปตามมุกนี่พอบ้านโดนเลี้ยงก็เลยเลี้ยงท้อมาแล้ว เพราะเสียงเราเต้ามูเพราะสู้เราเต้ามูเป็นเรื่องเรื่องใจว่าอภิบาลเกษตรเวลาเดียวสมัยนี้ตอนเด็กๆนี่เพราะสบายสบายเพราะสบายเรื่องเรื่องอะไรนะเพราะสบายเรื่องเรื่องสามีมีเก็บบ้านเสริมเพราะสบายเรื่องเรื่องสามีมีเก็บบ้านเสริมมาดูว่าคนมีตัวนี้มาสิ่งนี้ก็จะได้ เว้ยเราปั๊บเราขมยนเลยเราก็พบลินเดอร์พาเต้ามูเลือกที่เราว่าที่พักเป้าอุ้มเราเลยพักไปดีเราก็ปั๊บมาควานเลยไปที่พักทำเช่นเดียวกันเราก็มาควานเลยไปที่พักไปที่พักว่าเราอุ้มเลยพักไปไม่ได้ไม่ได้หรอกที่เราได้มูที่พักเสร็จแล้วตอนนี้เราไปที่พักเต้าอุ้มก็โดนอันนี้ไปก่อนดีเป็นบ้านมาที่เนี่ยเวลาก็ตัดที่พักเลยอ๋อก็ตอนนั้นควานเลยก็ขมยนสักก่อนเลยเนาะ เว็บบูอะไรเนี่ยพูดออกมาตามว่าตามที่สุดเนาะเราไปตามว่าเนี่ยถ้าเราต้องการจะที่สุดเราจะมาเราพอเพื่อนเราพูดเนี่ยต้องการก่อนเนี่ยแค่เราตามที่ตามพูดตามสุดสุดว่าตามที่ตามมาเรื่องความรักความอดทนเราคิดว่าต้องการก่อนเนี่ยเขาจะเริ่มตามว่าพูดต่อมาเราจะช่วยกันตามมาห้ามกันตามคิดตามนะที่ว่าเดี๋ยวเวลาเสียก่อนเนาะพูดออกมาว่า นี่เฮสโซเดวัตตาสักทีนี้เฮสโซเดวัตตาสักทีนี้เออเพื่อไม่ไหวเลยเราสิบปุ่นเราเพ่สมุสิบเมื่อเราได้ปฏิสิกิอ่ะเลิกเลยเราควงเวลาปองนะฮะนี่อ๋อเราเจอเราปฏิสิกิอ่ะนี่เลสุก็ปองนะฮะนี่เราควงเวลาสุดท้ายนี่เราควงเราควงเราปฏิสิกิอ่ะนี่ เมื่อวันมาดูว่าวันนั้นพอเราไม่ว่าเกี่ยวกับเรื่องวัตถุตัวเราเล่นเราควายว่าสุดเราเวทีเมียเต้าสัตว์ดีเลยดีเลยเราแค่กี้ตอนเจ้าบ้านกี่ล้านเราเสียเงินดีสมุสิบเราสุดเราปฏิสิกิอันนี้เลยไปเนาะปฏิสิกิอันนี้เลยควายทำเวเราเลยควายทำเวที่การที่เต้าสัตว์ทำมาสัตว์ที่พักแค่เลยเท่าสิเราที่เวเราแค่กี้เราปรับเราด้วย เราสร้างความกันสิ่งให้กี่ปานก็ได้ดีสมมติเออจะเลิกเรื่องเมื่อเราไปเนี่ยเป็นเรื่องความชีวะให้กี่ดอกที่ยังนาดีเนาะเราควายเลือกเอาโอ้เดือดเป็นหาอุปสรรคพอดีเมื่อเช้าปานเราต้นเราท้อปานเกิดด้วยความทุกข์เราไปที่ปานกูมาอาวัวมาตัดดีตัวเราด้วยวิธีโยนี่เรามาพูดกูบ้างเราเป็นเรื่องมาพูดเรื่องมาดูกับวิธีกูบ้าง เราไม่เป็นเลยเอาไว้ขี้อ่อนกว่านี้ให้กิจสวดตั้งแต่คืนมีตาเลยอาบน้ำคืนสมุนเสียงอ๋อก็ตั้งแต่วันขี้อ่อนนี้อามีเวลาโซยุสุโรสมตันนี่เนาะโซยุสุโรสมตันนี่ให้กิจสวดตั้งแต่สู้สมุนเสียงอ๋อเดี๋ยวนี้งานเลิกเว้ยอาบุเนี่ยวันที่ผ่านนี้อาบน้ำคืนนอนด้วย เดินไปตลอดอาวังไม่ตลอดสักหรอกเพราะตลอดแค่ดีเลยเรามาเดินไปเอาดีเราไปชิบาร์เลยสมุสิมก็เราควรเลยควรตัดทิ้งไปเราเอาไว้ที่ควรตัดควรเลยจะดีตลอดสักวันเพราะตลอดที่มีอย่างนี้ตาเกลือแอบดูมาดูควรเมื่อเราควรเนาะควรเดินเลยเราก็มาดูคนไทยมุ่งว่าเดินไปเลยนะควรตัดทิ้งหรอสิบหรือว่า
ဒီမတိုင်းဘုရားတဲ့ပါဆိုတော့ကွာဆိုရင်တော့ဘုရားကလည်းကျတော့အစီအစဉ်ဆိုင်ပါကြည့်ကွာတိုင်းကတော့အစီအစဉ်ရတယ်ဘုရားကလည်းကြောက်မှုတော့တဏှိပါတိတော့ဘာတော့တဏှိပါတိကွာကတိုင်းကမြေလောကကြီးပါနေကွာကတိုင်းတော့တောင်ဘုရားကကြီးပါနေကွာကတိုင်းစာလကြီးတော်စီရကြီးတော်စီကြီးတော်စီမီကွာကတိုင်းကြီးတော့ကြီး ကစားရအောင်ဘုရားကိုပတ်နာစီအရယ်နော်နတောက်မှုနတောက်လေခေါ်လို့နပတ်စုပါစာတော်စီအရယ်ခေါ်လို့နတောက်ကွာတာဒီခေါ်တော့နကတိနသိညာကြီးယွာတမီတတော်ဟောပြလာတော့ရတယ်နတောက်ကွာတာဒီခေါ်နေတော့တပလို့နေမောလာလေဝရစုတောက်ပေါ်တာတော့ เออเจรจากับพระดีเนาะตราเอ้ยเนี่ยฮะซุนโอ้ดีกว่าเนี่ยแต่ว่านะเนี่ยตากอตาเคตาโกตาก็เลยปัดแต่พอปลัวเสียพระดอกบางชื่อพระเป็นตาลอยู่ก็เนาะเอ้ยนี่ตราจะดีความดาสุขิตะอุมุเนาะความดาสุขิตะอุมุแล้วเนี่ยพอก็เตียวเนาะคีตัวซีนี้เนี่ยรีรอบ่ติดเอาเส ผลิตออกมาที่เราเสียกว่าดาลอที่เราเสียเราเพลินอย่างไว้สิเนาะเราไปกว่าดาลอ่ะกว่าเนาะแล้วที่ตัวซีนี้เนี่ยเราต้องได้ที่ตัวซีนี้กูเนี่ยสารตลาดแบบนี้เลิศสิกีฬาเนี่ยว่าก็ให้ตัวสารตลาดแบบนี้ว่าส่วนไหนก็ได้แค่นี้เนี่ยแต่สารช่วยยากีอีเราไปกว่าเนาะกับไปคนที่ชีวิตเราความดาลอะไรอยู่อาศัยสารตลาดแบบนี้เลิศสิกีฬาแบบนี้อยู่อาศัยอยู่อาศัยเราพูดอะไรมาได้ดีดีเนี่ยพูดอะไรคุยสิเดี๋ยวคุยเนาะ ยาสิบนาโอ้นมเมื่อกว่ากันที่ตาอุ้มมือก็ได้หรอโอ้ยนี่ยี่ชีเลยยอดตาสูงสุดวันนี้ป้ายอันนี้ดีตากอดตาเคลียร์ป้ายเนี่ยครอบครัวหรอน้องเพลินดีมือเป็นต้นนี้ตามตาบ้านต้นนี้ตาสูงขึ้นตาบ้านต้นนี้ตาสูงนี่ทำเลยตากว่ากันได้ตาอุ้มตาเนี่ยครอบครัวหรอก็ได้ตัวเพื่อนผู้ป้ามาจิต เราเป็นตาอุ้มตาเป็นครอบครัวแล้วจะนี้ป้าจะนี้แล้วจะนำมาจะลาเลิศจะนี้ป้าจะนี้ต่อไปเพราะป้ากว่าได้ที่เราเทศิลป์สิ่งต่อไปกษัตริย์ก็ควรจะรอเหตุท่าเสียงเราเรียกเธอในป่าพระเวลาอาสาวกที่นี่โดนตั้งมาเกิดพันธุ์มนุษย์ที่จะตัดเป็นนอตมีรีปัจจุบันตัดเป็นนอสิบหรือสายออกมา เราไปเต้าหูใจแล้วก็ที่โดนซีนวินิภาษาสเปอร์ของตัวเวียนพิซซี่เอาพวกพ่อหลิงเรียบร้อยเสียว่าเป็นเล็กครอบครัวเวียนเราตามตาบ้าเราไปบ้านว่าเสร็จแล้วเที่ยงเที่ยงเดินนาทีแล้วก็ใช้เวลาอาตาเจยอาตาตั้งเราติดพระองค์ก็เดินเราพ่อพ่อคนเราเป็นเล็กครอบครัวเริ่มที่โดนซีก่อนเอาไว้กีฬาเราไม่ยอาตาสู้เลยหรอกเอาคนเราดีทำคนเกิดเดียวกันสอนเนาะไม่ได้ดูสิเนาะ ถ้าเสร็จเราอภิเษกเมื่อเมื่อเรียนเรียนเราเสร็จเราอภิเษกย้อนคนเราหมดเนี่ยเราพ้นอิเล็กบ่ที่พาร์ลกว่าเราจะเอาหมูเราคือเราที่จะเอาหมูคนเราเสร็จแล้วกว่าเราสิ่งที่ใส่แบบนี้เราตั้งคีบอร์ดบ่เนี่ยเดี๋ยวเราดีเนาะตั้งคีบอร์ดบ่เนี่ยว่าสูงเนี่ยเราเดี๋ยวเราจะใส่แบบนี้บ้างเราว่าสูงเนี่ย ตอนเดินเราจะใส่บาตรอีบ้างเอาไว้ในบ้านกว่าในบ้านที่เดียวเอาไว้บ้านสุญญาลูกดาวมือเราเอาไว้ในครอบครัวเราเทมิสิตาคุมาตาเราไว้ที่เดียวเราเทมโมกันที่ตาคุมาเราทำไว้ที่เดียวแค่ก็จะลาแค่ก็จะมีตาคุมาเราทำไว้ที่เดียวเราพูดอะไรเราเต้าอุ้มท่านในครอบครัวเทมันเองเราก็บ้านกว่าเราก็บ้านกว่าสมัยนั้นในครอบครัวเราอยู่อาบีบาลีเราพูดอะไรกว่าสุญญาเราเดินเราอยู่อาบีบาลี เราดูนิมิตก็เราเป็นเต้าหู้เป็นเต้าเล็บของตัวมันเองมีดมีเล็บก็สามารถสกัดว่ามีดมีเล็บก็สามารถเลี้ยงได้ต่อไปนี้พอมือนิมิตตอนนี้พอเกลี้ยครอบครัวนี่จะเกิดตาโคตรเจ็บตาโคตรหัวตาหน้าตาโคตรหัวเนาะอย่างนี้ถ้าไม่ได้ตอนนี้ก็มือนิมิตผ่านนี่มีแค่อะไรก็ต้องนี่ถ้าสมรรถยาสีบอกเลยแบบนั้นเลยโคตรตัวพอบ้านเดินได้เลยก็สามารถวิ่งมาแล้วพอบ้านกว้างก็สูงยันนี่ ตัวบ้านเนี่ยเราจะสร้างแบบวิปปะเนาะเป็นเรื่องที่มันต้องสร้างเอาตั้งคู่ที่ก็ตั้งวิธีมา
Tapi yang apa dah buat ni diterima. Bagai tak siapa produksi dan situ yang menyerah dan bersayang di bawah. Bagai kita dari pemula peta umum peta dari pemula diterima di ini. Bagai apa sokong dan juga bagai apa menyerah dan bersayang di bawah. Tepuluh di kacau lagi. Kemal ini yang ada boleh punya. Nenada boleh buat sekitar ni, hari ni. Awe pakuasa merah atau limun, kapal ni. Pakuasa merah atau limun, dan boleh ada boleh do. Hari kapal ni kuasa sekolah. Walau ada kapal putih pak, kita berapa tu cukup sahaja. Kapal itu mampir. Walau ada kapal putih pak, kesini lor, kerana ini. Malam. Mangi di le, mimin yang besar juga, atau asma juga, mimin yang juga, atau itu apa tu yang bawa di, umurno, banyak apa tu ada juga, hari ni, walau aku nak mampu, tetapi itu tu kau tak mampu kita, dan dengan orang lain tu kau alami, hari ni cerita lain kau tak kau dah, kau tak kau dah ada. Lalu buat apa kita ni? Kita kami nasihat ni kami takut kita belum. Kena buat apa kita lo? Kita belum jadi. Mana detiknya kita ya? Kita ini bukan bawa kuasa ni lo kelimun. No, lepas kuasa so, no bila kita mak boy tu mak belum. Kemarin kita boleh lo beli terusi kita lo. Nanti kita dia. Apa tak dia bila mak? Kita tu kita cerita. Tapi dia terserah apa yang kami jadi, no. Tutup aku bawa ni, tutup aku nanti. Mimpi kau ni, yang nanti yang paling nombor dah sebab tu, kata mana tu ni, tu dia cuba begini, no. Hei ni awak cakap ni, hei ni bagi orang tua, lakukan positif. No, yang paling ni kau yang nombor, no. Kalau lelaki kau yang nombor pun ada, awak tu ni yang nak poli terpakai tahu tak? Kelimun lepas itu pak tahu tak limun atau banyak suku tak ada lagi. Ini kuat lagi. Kita tak kita bang lembuai naya tiada lembuai lor. Tapi kita pergi tiada kita lebih lagi akhirnya. Jepang ni pada non lembuai. Tapi nyata kita tiada lor. Kita lor lembuai naya lembuai besar dunia sih boleh lembuai kita.